ప్రముఖ భారతీయ తత్వదర్శన కేంద్రం శ్రీక్షేత్రంలో కొలువై ఉన్న అష్టలక్ష్మి సమేత ఐశ్వర్య వెంకటేశ్వర స్వామి దేవాలయంలో నారసింహ సుదర్శన స్వామి ప్రతిష్టాపన మహోత్సవం అంగరంగ వైభవంగా జరిగింది. శ్రీ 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 త్రిదండి శ్రీమన్నారాయణ రామానుజ చెన్నజీయర్ స్వామి వారి మంగళాశాసనాలతో శ్రీ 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 త్రిదండి శ్రీమన్నారాయణ దేవనాథ రామానుజ జయస్వామి వారి ప్రత్యక్ష పర్యవేక్షణలో ప్రతిష్టా మహోత్సవం అంగరంగ వైభవంగా జరిగింది. ఈ ఉత్సవానికి మహిళలు పెద్ద ఎత్తున పోటెత్తారు. ఈ సందర్భంగా భక్తులను ఉద్దేశించి స్వామి అభిభాషణం గావించారు. అంతకుముందు ఉదయం 6 గంటల నుండి యాగశాల అర్చన, నిత్య విశేష హోమములు, మహాపూర్ణాహుతి, గత్తన్యాసము, యంత్ర విగ్రహ మరియు శిఖర ప్రతిష్ట, కళావాహన, ప్రథమ ఆరాధన, అష్టమంగళ దర్శనం, వేద స్వస్తి, భక్తులకు సర్వదర్శనం, కంకణ విసర్జన, మహదాశీర్వచనం గావించారు. తత్వాన్ని మనం దర్శించగలిగిన నాడు ఎవరిని ద్వేషించే అవకాశం కానీ ఎవరిని ద్వేషించాల్సిన అవసరం కానీ ఏర్పడదు. చూడండి, ఆనందం అంటే ప్రేమ ఉంటుంది, కారణం ఒక సంబంధం.